ชีวิตขัดสน เพราะไม่เข้าใจธรรม แต่ทุกอย่างจะคลี่คลาย เมื่อคุณฟังรายการ ภาษาคน ภาษาธรรม นำชีวิต ทุกวันเสาร์วันอาทิตย์ ดำเนินรายการโดย พระครูเกษมพิษโสภณ หมดวิธีจะช่วยเหลือ มันเกินโปรดเธอ มันหมดเกิน ทำดี ดีส่งให้เห็นผล ทำชั่ว ชั่วก็ทนชั่วให้ ชั่วดีดุจตราตน ดีบอกไว้นา ใครชั่ว ใครดีไซร้ สืบได้ด้วยกรรม มวลมนุษย์ในโลกนี้ เกิดมาต่างมีบุญกรรมประจำตน ใครเขาดี มนุษย์ปุถุชนไม่อาจหลุดพ้นตัณหา ต่อกันเรื่อยมา ใช้เล่ห์ต่างๆ นานา ไม่นำพาผลกรรมความดี มนุษย์เอ๋ย อย่าเห็นกงจักรเป็นดอกบัว ว่าเวรกรรมกันเถิดนา ขอความนอบน้อมแด่พระรัตนตรัย ขอถวายความเคารพพระเถรานุเถระทุกรูปที่กำลังติดตามรับฟังสถานีวิทยุวัดพิษโสภาราม ถวายความเคารพท่านพระอาจารย์พระครูศรีสุตาลังการ ผู้ร่วมดำเนินรายการภาษาคนภาษาธรรม นำชีวิตร่วมกัน เจริญพรศรัทธาญาติโยมสาธุชนทุกท่านที่ติดตามรับฟังสถานีวิทยุวัดพิษโสภาราม มื้อนี้ฝนตกหลายรอบ มีเช้า มีสาย มีเพล มีบ่าย มีค่ำ สำหรับมื้อนี้เอิ้นว่าฝนดี สงสัยสิตกเผื่อมื้อที่ฝนบ่ตก ค่ำคืนมื้อนี้เป็นค่ำคืนของวันอาทิตย์ที่ 2 เดือนสิงหาคม พุทธศักราช 2569 อาตมาภาพพระครูเกษมพิษโสภณ ผู้อำนวยการสถานีวิทยุ ผู้ดำเนินรายการภาษาคนภาษาธรรมนำชีวิต ค่ำคืนมื้อนี้พ่อใหญ่แม่ใหญ่หลายท่านหลายคน นั่งฟังนอนฟัง อากาศก็คงสิเย็นดี บ่ฮ้อนอบอ้าว แต่ก็อาจสิมียุงรบกวนบ้าง แต่ว่าก็คือสิมีเครื่องป้องกันเป็นที่เรียบร้อย อย่างน้อยก็มีมุ้ง วิถีชีวิตก่อนสิหลับสินอน แต่ละมื้อแต่ละวัน พ่อใหญ่แม่ใหญ่หลายท่านหลายคน ถือกิจวัตรทำวัตรสวดมนต์ตามเสียงวิทยุ FM 102.75 เมกะเฮิรตซ์ หลายทั้งเช้าทั้งแลง อันนี้ถือว่ามีจิตใจอยู่ใกล้พระรัตนตรัยตลอดเวลา ขออนุโมทนานำญาตินำโยม ผู้ที่มีศรัทธาประสาทะตั้งอกตั้งใจ ฝักใฝ่ในเรื่องดี ฝักใฝ่ในเรื่องการให้ทาน รักษาศีล เจริญภาวนา การทำวัตรสวดมนต์นี่ก็ถือว่าเป็นการเจริญภาวนา ญาติโยม มีสติรู้ตามเสียงทำวัตรสวดมนต์ โย โส ภะคะวา อะระหัง สัมมาสัมพุทโธ ว่าไป ว่าไปก็ให้มีสติรู้ตามเสียงไป ว่าไปสักพักหนึ่ง เวทนามันเริ่มเจ็บ เริ่มปวด เริ่มหินขึ้นมา หม่องหั้นหม่องนี่ก็มีสติ รู้ตามไป โอ้ อันนี้มันปวดหัวเข่าตั๊วนี่ โอ้ อันนี้มันปวดสะโพกตั๊วนี่ มีสติรู้ไป นี่เด้แม่ใหญ่พ่อใหญ่ เพิ่นเอิ้นว่าเจริญสติปัฏฐานสี่ ทำความรู้สึก รู้ไป กับเสียง กับเวทนา มันสุข มันทุกข์ มันเฉยๆ กะรู้ไป เอา ในค่ำคืนมื้อนี้ เพื่อบ่เป็นการเสียเวลาในรายการภาษาคนภาษาธรรมนำชีวิตในค่ำคืนมื้อนี้ กะมาพบปะกับท่านพระอาจารย์พระครูศรีสุตาลังการ เจ้าอาวาสวัดนาขนัน เจ้าคณะอำเภอเขมราฐ มื้อนี้มาสองรูปกันคือเก่า เพราะว่ารูปที่สามเพิ่นบ่มีอินเทอร์เน็ต แต่บอกเพิ่นขี่รถมาออกอากาศอยู่สถานีอยู่ เพิ่นบ่มา เพิ่นรอเน็ตจักเดือนนี่แหละ สิหาไลน์ยกเลิกบ่จักแหละ ทำท่าบ่มีเน็ตเซาเลยบ่จัก นิมนต์อาจารย์พระครูศรีสุตาลังการครับ ขอน้อมน้อมต่อพระรัตนตรัย กราบคารวะพระเถรานุเถระทุกท่านทุกรูป กราบคารวะพระอาจารย์พระครูเกษมกิจโสภณ ผู้อำนวยการสถานี กราบคารวะพระอาจารย์พระครูปริยัติยานุการ ขอความเจริญในธรรมแก่เพื่อนสหธรรมิกทั้งหลาย เจริญพรญาติโยมสาธุชนทั้งหลายทุกท่านทุกคนที่ติดตามรับฟังรายการภาษาคนภาษาธรรมนำชีวิต มื้อนี้กับผมอาตมาภาพพระครูศรีสุตาลังการ ทำหน้าที่ในการดำเนินรายการอยู่ที่วัดโนนสมบูรณ์ ก็ได้มาร่วมรายการ เพื่อจะนำเนื้อหาสาระสิ่งดีสิ่งงาม มาต้อนมาฝากญาติโยมแฟนรายการครับผม เข้าพรรษา เทศกาลเข้าพรรษา บาดนี้กะมีแนวสิเริ่มต้นได้บาดนี้ ครับ กะขออนุญาตทักทายครูบาอาจารย์เด้อ พระครูอุบลวชิรคุณ บ่ฮู้ว่าลิงก์สัญญาณรายการภาษาคนภาษาธรรมหรือบ่ คันได้ลิงก์สัญญาณรายการนี่กะสิเว้าเผื่อ แชทมาให้ทราบแหน่เด้อข้าน้อยเด้อ เป็นจั่งใด ทาง FM 88.75 นี่ 88.75 เมกะเฮิรตซ์ โอ้ สาธุ วัดป่าชุมชนฟ้าฮวนเป็นจั่งใด ออกอากาศปกติดีบ่ ครับ ก็แชทมาให้ทราบแหน่ก็สิเป็นการดี เข้าพรรษาแล้วบัดนี้ กิจกรรมอันหนึ่งสิเริ่มตามมา วิถีชาวพุทธเฮาก็คือบุญสังฆทานเด้ครับบัดนี้ แม่นครับผม บุญเรื่องสังฆทานนี่ รู้สึกว่าสิเริ่มผิดเพี้ยนบิดเบี้ยว ไปจากความหมายเดิม เพราะฉะนั้นในมื้อนี้ ในคืนนี้ สินิมนต์อาจารย์พระครูศรีสุตาลังการได้มาอธิบายให้ความหมายเรื่องบุญสังฆทาน ก่อนที่สิถึงจุดนี้ ก็ขอปรารภเหตุสู่ญาติโยมฟังซะก่อน อันนี้เป็นข่าวใหม่สดๆ ฮ้อนๆ ญาติโยมหลายท่านหลายคน ไปซื้อผ้าไตรจีวร ไปถวายพระสงฆ์ตอนวันเข้าพรรษา คือวันอาสาฬหบูชา เสร็จแล้ว ปรากฏว่าผ้าไตรแกะออกมา แต่ละผ้าไตรนี่อยู่ในซองกระดาษอย่างดี แล้วก็หุ้มพลาสติกอย่างสวยงาม ตึงเป๊ะ ตุนตูนพูนพูน ผู้ซื้อก็ดีใจว่า โอ้ ไตรนี่คือสิผ ผ้าหนาผ้าดี อันนี้แสดงว่าผู้ไปซื้อนี่บ่ได้แกะเบิ่งเลยนะ เพราะนั้นโยมต้องจื่อ โยมต้องจำ อย่าให้มีรอบที่สอง ซื้อผ้าไตรร้านใดก็ตาม ร้านใหญ่ปานใดก็ตาม คันบ่ได้แกะเบิ่งอย่าซื้อเด็ดขาด ย่างหนีเลย อย่าสิไปง้อ รถยนต์คันละล้าน เขายังขี่เลาะจนเมื่อยเขาจั่งซื้อ ผ้าไตรจีวรนี่ไตรละ 3,000 คันแบบแพงแบบดี ผ้าสังฆาฏิสองชั้น หยิบดูคู่ จั่งไตรละ 5,000 5,000 บาทนะ อันนี้ให้ข้อมูลญาติโยมไว้ อาตมาบ่ได้เคยขายผ้าไตรดอก โยมเขาถวายมาจั่งฮู้จัก คันร้านใดก็ตามบ่ได้ให้เฮาแกะผ้าเบิ่ง ผ้าไตรนี่เฮาอยากเบิ่งว่าหนึ่งจีวรหนึ่งผืน จีวรสอง ผืนที่สองเป็นผ้าสังฆาฏิ สามผ้าสบงผ้านุ่งอย่างดี สามมีผ้าประคดรัดเอวอย่างดี ดึงบ่ขาด สองคนดึงบ่ขาด นี่นะโยมนะ คันบ่มีสามสี่ชิ้นนี้ อย่าเอา ยกเว้นเขาให้ซื่อๆ อันนี้ที่สิเว้าให้โยมฟังนี่ก็คือว่า ผ้าไตรยัดไส้ ที่มันตุนๆ เป็นแพ็คหนาๆ นั่น มีแต่เศษผ้ายัดอยู่ข้างใน เอาผ้าจีวรผืนเดียวห่อ นี่เกิดขึ้นแล้วในสังคมมนุษย์ เกิดขึ้นอยู่ไส โยมก็จั่งติดตามหาเอา ปรากฏว่าศรัทธาเจ้าภาพผู้ซื้อมา ก็ถวายด้วยความดีใจ เพราะว่ากล่องกระดาษก็อย่างหรู กล่องกระดาษอย่างหรู สวยงาม มียี่ห้อ พุ้นได๋ แต่ว่าถวายพระมาแล้ว พระก็ดีใจคือกัน โอ้ สิได้ห่มผ้างามตั๊ว ฟ้าวแกะ ครูบาก็ได้ แกะออกมา โอ้ มีแต่เศษผ้าทั้งนั้น ครับ มีผ้าจีวรผืนเดียวห่อ ให้เป็นรูปเป็นร่างผ้าไตร นอกนั้นก็คือเศษผ้า อันนี้เอิ้นว่า เคยเจออยู่ เคยเจอครับ บวชนาค เพิ่นก็ให้นาคอุ้มมาบวช พอตอนที่สวมอังสานะ หาอังสาบ่พ้อ น่ะ ครับ อังสาก็บ่มี จีวรก็บ่มี มีแต่ผ้าห่อ อย่างพระอาจารย์ว่า นั่น ผมจนได้ไปเอาผ้าที่เฮามีอยู่มาถวายแทนครับ เพราะฉะนั้นแม่ออกพ่อออกเด้อ ให้พากันจื่อแหน่ สิทำบุญทั้งที เฮาอย่าถูกหลอก และก็อย่าตกเป็นเหยื่อโจรนะ แล้วก็พระก็หลงดีใจได้ว่าโยมถวาย โห ผ้านี่ เบิ่งกล่องยี่ห้อนี่ เพิ่นก็สิพอฮู้นะว่า โอ้ คันแนวนี้ผ้าดี แกะออกมานะโยมเอ้ย ผ้าจีวรผืนเดียว ห่อเศษผ้า ผ้าเศษซุมนั่นก็ใช้ได้อย่างเดียวก็คือไปเฮ็ดผ้าถูพื้นกุฏิพอได้ หรือไปหยิบต่อกันเฮ็ดผ้าเช็ดเท้าก็พอได้ เพราะว่ามันบ่แม่นผ้าจีวรในอาจารย์พระครู ครับ จักผ้าสีดำ สีแดง สีเขียว สีขาว ยัดใส่นั่นสารพัดผ้าเด้ มันบ่แม่นผ้าจีวรที่ว่าเศษผ้าเนี่ย อันนี้ญาติโยมพุทธศาสนิกชนเฮา ให้มีใจเด้อ คันมีศรัทธาก็ขอให้มีใจ ว่าสินค้าที่เฮาสิซื้อนี่คือผ้าไตรจีวรนี่ เข้าร้านค้าร้านใดก็ตาม ถ้าเฮาแกะเบิ่งบ่ได้ อย่าอยู่ในร้านนั้น ให้ฟ้าวลุกหนีไปซื้อร้านอื่น ร้านขายผ้าไตรจีวรบ่อึด นี่จิแม่นหลาย คันแม่ค้าผู้เขามีจิตวิญญาณความเป็นแม่ค้าน่ะ เขาแกะให้เบิ่ง หยิบดูกคู่หรือดูกเดียว เขาคลี่ผ้าให้เบิ่งเบิด อาตมาก็เคยไปซื้อบ่อย อย่างน้อยก็ปีละเทื่อ ซื้อไปทำบุญทำทาน ซื้อถวายพระ ซื้อถวายเณร ผู้เขาเจ้าบ่มีผ้าจีวร ยามมีสตังค์ก็ไปซื้อ เอาไปถวายพระเณรผู้ที่บ่มีผ้าจีวร จีวรขาด อันนี้ ก็เห็นใจเจ้าภาพผู้เสียเงิน เห็นใจพระผู้ที่เพิ่นได้รับ คิดว่ามันสิได้ใส่ของดี ครับ แกะออกมา มีแต่เศษผ้าอ้อยต้อย โยมเอ้ย ให้เป็นอุทาหรณ์เด้อโยมเด้อ อันนี้ หว่างเข้าพรรษามานี่ก็บ่ทันกี่มื้อโยมนี่ สดๆ ฮ้อนๆ เพราะฉะนั้น รายการภาษาคนภาษาธรรมนำชีวิตมื้อนี้จึงเอามาบอก ให้ญาติโยมเฮาได้รับทราบ คันคิดว่าสิซื้อผ้าไตรจีวร บ่ว่าสิเฮ็ดบุญกฐิน หรือว่าสิถวายสังฆทาน หรือว่าสิซื้อไปถวายครูบาอาจารย์ผู้ที่เฮาเคารพนับถือ พระสงฆ์ผู้ที่เพิ่นบ่มีผ้าไตรครบ บ่มีผ้าใช้ มีใช้อยู่แต่ว่ามันเก่า มันคร่ำคร่า มันขาด เฮาอยากทาน ก็ต้องซื้อตรวจสอบให้คักๆ ซะก่อนนะ อันนี้เป็นประเด็นมาเล่าสู่ฟัง ก็เลยสิวกเข้าถึงเรื่องบุญสังฆทานในบัด อาจารย์ ครับ พระครู ผม ว่าสังฆทานนี่มันคือแนวใดครับ จั่งเอิ้นว่าบุญสังฆทาน ครับ คือในภาพของการถวายเครื่องสังฆทาน จะมีทั้งผ้าทั้งวัตถุสิ่งของ เอามาถวายโดยมีการกล่าวอุทิศ กล่าวถวายเป็นสงฆ์ สังฆะคือสงฆ์ ทานที่ถวายเพื่ออุทิศ หรือว่าเพื่อถวายเป็นของกลางเป็นของสงฆ์ อย่างที่วัตถุสิ่งของใดที่เป็นข้าวปลาอาหารจตุปัจจัย กล่าวคำถวายสังฆทานถวายเป็นสงฆ์ บ่ได้เจาะจงบุคคลใดบุคคลหนึ่ง อันนี้คือแปลตามศัพท์ของคำว่าสังฆทาน ทีนี้ในปัจจุบันนี่เฮาก็จะมีบุญสังฆทาน ก็คือไปสังฆทาน ไปถวายเพล เพิ่นใช้คำว่า บางหม่องเพิ่นว่ามหาสังฆทาน เพราะว่าคนไปหลาย พระก็ไปหลาย ก็เลยใช้ว่ามหาสังฆทาน มหาก็แปลว่าใหญ่ ทานแก่สงฆ์หมู่ใหญ่ตั๊ว ครับ ของที่ผู้ที่ไปก็หลาย ของสิไปถวายทานก็หลาย มีทั้งข้าวปลาอาหาร มีทั้งจตุปัจจัย โรงทานอีก บัดนี้ เหมือนว่าเป็นงานบุญประจำปี ในเขมราฐนี่มีเกือบทุกวัดที่มีจัดงานบุญสังฆทานรักษาประเพณี ในส่วนที่ถวายข้าวปลาอาหารนี่ก็เป็นส่วนหนึ่ง แต่ว่าที่เน้นที่มีเป้าหมายก็คือว่าอยากได้จตุปัจจัยที่ญาติโยมมาทำบุญบริจาค รวมหม่องละแสน หม่องละ 50,000 60,000 ที่เพิ่นได้จัดงานในช่วงฤดูกาลเข้าพรรษา พอได้ค่าน้ำค่าไฟ พอได้สร้างเสนาสนะ พอได้ดูแลพระเณร คณะกรรมการเพิ่นก็ดูแลต้อนรับ พอวัดนี้เฮ็ด วัดที่สองก็เข้าท่าเนาะ เพิ่นยังจัดงานบุญเพิ่นก็ได้ปานนี้ คันเฮาจัดก็สิบ่ได้แน่บ่ ก็เลยจัดกันจนเกือบทุกวัด ก็เลยกลายเป็นประเพณีไปร่วมบุญสังฆทานซอยกัน มาสรุปรอบปี ปีละ 80-90 วัดที่ไปร่วมบุญ บางวัดเฮาก็ได้บริจาคปัจจัย 3,000 หนึ่ง 2,000 ถ้าบางมื้อมีสามวัด ก็ได้วัดละ 700-800 บางมื้อมีห้าวัด ก็ได้ไปวัดละ 500 เป็นการเฉลี่ยจตุปัจจัยไปแบ่งอุปถัมภ์ให้วัดต่างๆ ที่เพิ่นแจ้งข่าวบุญมา ทีนี้ในภาพรวมวัดได้มีจตุปัจจัย แต่ว่าบัดนี้มันมีมุมหนึ่งก็คือว่า เอาจตุปัจจัยที่เพิ่นมาเฮ็ดบุญสังฆทานนำเฮานั่นล่ะ เก็บไว้กลับไปตอบแทนเพิ่น สรุปแล้วว่าปีที่นี้ได้ไปทำบุญสังฆทานร่วมบุญบริจาคกันประมาณ 90,000 บัดถ้าไปบอกบุญเพิ่นมาร่วมบุญนำเฮาได้อยู่ 70,000 บัดนี้จะแม่นพอประเมินแล้วว่าจะได้เข้าวัดหรือว่าจะได้ไปซอยเพิ่น แต่ว่าคันได้เอาเข้าวัด แล้วก็บ่ได้ไปซอยเพิ่น ซุมสิไปซอยเพิ่นไปหาต่างหากเพิ่มเติมอีก อันแนวนี้วัดพอเหลือได้ใช้ แต่ว่าคันเพิ่นถวายสังฆทานมาแล้ว เอาปัจจัยที่เพิ่นถวายทานมา 50,000 กลับเก็บไว้ เอาไว้ถ้าไปทำบุญสังฆทานนำเพิ่นอีก เท่ากับว่าสังฆทานเพื่อเก็บเงินไว้ถ้าไปซอยเพิ่น บ่เหลืออยู่วัดครับ บ่เหลือ ค่าน้ำค่าไฟก็บ่ได้ บ่ได้เอามาใส่ในวัด บ่ คณะกรรมการเพิ่นกักเงินไว้เลย เจ้าอาวาสนี่บ่เห็นเงินแม้แต่บาทเดียว แนวนั้นก็มีครับ ก็เลยมานั่งพิจารณาว่า คือสิเอิ้นว่าเป็นสังฆทานซั่น ก็มันกลายเป็นว่าเฮาสิซอยงานวัด หรือว่าสิเป็นการสังฆทานพอพบปะกัน อันนั้นนี่ก็คือการทำบุญสังฆทานเพื่อไปเห็นหน้ากันซื่อๆ แต่ถามว่าได้จตุปัจจัยบำรุงวัดบ่ ความหมายของสังฆทานนี่ครับ บัดนี้ ขอฟังความหมายของคำว่าสังฆทาน ความหมายก็คือถวายเป็นสงฆ์ เพื่อจะนำให้สงฆ์ได้นำไปใช้จ่ายในการเป็นอยู่ในช่วง อิมานิ มะยัง ภันเต ครับ ภัตตานิ สะปริวารานิ อาจารย์แปลเหมือนกันนะ ภัตตาหารจตุปัจจัยของข้าพเจ้าทั้งหลาย และบริวารเหล่านี้ของข้าพเจ้าทั้งหลาย ขอถวายแด่พระสงฆ์ ขอพระสงฆ์จงรับภัตตาหาร และบริวารทั้งหลายเหล่านี้ของข้าพเจ้าทั้งหลาย เพื่อประโยชน์ เพื่อประโยชน์ และความสุข เพื่อมรรคผลพระนิพพาน ของข้าพเจ้าทั้งหลายตลอดกาลนานเทอญ อันนี้แปลตามศัพท์ครับ ครับ แปลตามศัพท์มันว่าจังซั่น ครับ ว่าจังซี่ครับ แต่ว่าโดยพฤตินัยบาดนี้ ในเมื่อกิจกรรมผ่านไปแล้ว ผัดบ่เป็นไปตามจังซั่น ครับ แนวนี้มันกะผิดวัตถุประสงค์ มันกะสิเริ่มมาจากสัมมาทิฏฐิบ่มี จากสัมมาทิฏฐิกลายเป็นมิจฉาทิฏฐิ ครับ มีความเห็นบ่ถูกต้องตามความเป็นจริง เพราะถวายสงฆ์เด้ ให้สงฆ์ใช้เด้ บ่แม่นว่าถวาย บ่แม่นว่าเฮ็ดตีว่าถวายพระ แต่ว่าเฮาเอาไปใช้ มันบ่แม่นจังซั่นในความหมายมัน ครับ คืออาจารย์ว่าจังได๋ คันคืออาจารย์เว้าเหตุการณ์มานี่ มันก็ส่ำกันกับว่าเฮ็ดตีว่าถวายสังฆทาน แต่ว่าเนื้อมัน โตมัน ซี้นมัน เอาไปเฮ็ดอย่างอื่นตามที่ชาวบ้านคิดว่า บ่ถามหลวงพ่อซะ หลวงพ่อมีเงินค่าไฟ บ่ว่าเลย แม่น กรรมการบางวัดนี่ก็คุยกัน เจ้าอาวาสบ่มีสิทธิ์ที่จะออกเสียง เอาปกติกรรมการเป็นเกณฑ์ กรรมการว่าจั่งซี้ หลวงปู่เพิ่นก็ปากบ่ได้คือกัน อันบ่แม่น แต่ว่าธรรมดาเป็นหลวงปู่หลวงตาเพิ่นก็บ่อยากหัวซา ก็ไปเว้าก็สิผิดกันอีก เลย เอา บาปไผบุญมันก็ซั่นตั๊ว เออ แสดงว่าหลวงปู่หลวงตาบางรูปที่ว่านี่ เพิ่นก็ปล่อยวาง ไผอยากเป็นเปรตก็ว่าไป ไผอยากเป็นเทวดาก็เฮ็ดเอา แม่น คือเขาให้ถวาย 500 200 ก็ได้ส่ำนั้นละ เหลือนั้นกรรมการดูแล มา ผมว่าหลวงปู่หลวงตาเพิ่นก็เกิดมาเหิงแล้ว เพิ่นก็สิใช้บ่เป็นติ เลี้ยงลูกเลี้ยงหลานมาเต็มบ้านเต็มเมือง เพิ่นก็สิบริหารเป็นตั๊วเงินก็ได้ ครับ เป็นแต่กรรมการบ่บริหารเป็น บาดนี้ยังบ่พอ ยังมีอีกอันหนึ่งเด้ แต่ว่าอันนี้เรื่องสังฆทานนี่ คันสิว่าไปแล้วเนาะ มันผิดเจตนารมณ์เด้ ครับ หนึ่ง ปุพพเจตนา เจตนาก่อนสิเฮ็ดสิทำก็ว่าสิไปถวายสังฆทาน แต่ไปแล้วถวายแล้ว ผัดบิดพลิ้วไปอย่างอื่นซะ หนักเข้า บางวัดบางวายังหวงคุสังฆทานอีก พระเณรสิใช้ต้องให้ไปขอนำมรรคทายกอยู่ในบ้าน โอ้ย ตาย อันนี้มีเด้ครับ สังคมมนุษย์มีเด้ ครับ พระเณรสิเอาไปใส่โลดบ่ได้ โอ้ย กะลาคุเหลือง เกลือห่อหนึ่ง สารห่อหนึ่ง น้ำพลลิตรขวดหนึ่ง และซุมมะลิดปีๆ ก็เอาสกอตเทปมาติดรอบปากคุถังไว้ให้ คือจั่งมันล้นถังนี่ มูลค่าซื้อมาจริงๆ หั่นบ่กี่ร้อยครับ แต่มาขาย 500 ขาย 800 อาจารย์เคยแกะเบิ่งบ่ ของแต่ละอย่างนี่บ่มีในร้านตลาด เป็นของเอามาให้พระทดลอง ทั้งสบู่ ยาสีฟัน บ่มี ซื้อนำเขายี่ห้อใหม่ทั้งเบิด ว่ามันอันแกงเห็ดไปให้หลวงปู่ซิมเอาโลด คันหลวงปู่บ่มรณภาพก็แสดงว่าเห็ดบ่เบื่อว่าซั่น คันลักบักม่วงมาก็ให้ปู่ซิมก่อน ถ้าปู่บ่มรณภาพก็แสดงว่าเขาบ่ใส่ยา ของในสังฆทานก็คือกัน จั่งว่าผมว่าอัน อีหยังอันที่ว่าคุ้มครองผู้บริโภค ไปนอนหลับทับสิทธิ์อยู่ไส คือบ่มาตรวจสอบเบิ่งแหน่ จั่งว่า บางอย่าง เขาเอิ้นอิหยังอันคุ้มครองผู้บริโภค ทั้งยาปรับผ้านุ่ม ทั้งยาซักผ้า บ่มี อย. ครับ ความจริงมันผิดกฎหมายแม่นบ่ล่ะ แม่นครับ แต่ว่าบ่เทื่อ ก็สิว่า ก็สิเข้าใจความหมายว่าพระเพิ่นบ่ลำลิลำไรดอก ให้หยังเพิ่นก็เอาประมาณนั้นนะ บ่เทื่อคนทำท่าเป็นพระกินแล้วคือจับไวแท้ล่ะ บ่เทื่ออันผู้คุ้มครองผู้บริโภคคือยังบ่เห็นถูกจับจักเทื่อ เป็นสังคมที่มองข้าม บัดถ้าอยากได้สิ่งใดก็ตาม ก็อยากได้แต่ของดี อยากได้แต่ของประเสริฐ ของเลิศ แต่สิ่งที่ถวายมันเป็นของที่เหลือเลือก หรือว่าขาดการดูแลความปลอดภัย โยมหลายคนยามไปหาพระก็อยากได้แต่ของดีเด้ ของบ่ดีบ่อยากเอาเด้ มีของดีอยู่บ่หลวงพ่อ มีของดีอยู่บ่อาจารย์ ถามหาของดีเนี่ยครับ แต่พระสิไปถามโยมเอามาถวายพระนี่มันดีอยู่บ่ มันก็เว้าบ่ได้ติล่ะพระบัดนี้ คันเว้าเพราะว่าพระสุดลวด เพราะว่าพระบ่มีมารยาท เพราะว่าบ่เทื่อโยมถามว่าของดีนำพระ เพิ่นคือบ่คำนึงถึงว่ามีมารยาทบ่ คือบ่คำนึงถึงนะ ครับ โยมกับฟังแล้วกับไปพิจารณาเบิ่ง บาดนี้เรื่องคำว่าสังฆทานนี่ ก็อยากให้ญาติโยมทำความเข้าใจว่า คำว่าสังฆทานเนี่ยมันบ่แม่นคุเหลืองนะ บ่มีก็ได้โยม บ่มีก็ได้ บ่ซื้อก็ได้ เงินเหรียญบาท เหรียญ 5 บาท เหรียญ 10 บาท อยู่กำมือแม่ออกนะ ย่อขึ้นก็ถวายเป็นสังฆทาน หยอดลงตู้วัดก็ได้แล้ว เป็นสังฆทานน่ะ เป็นแล้ว บอกหมู่ก็ได้ บ่บอกไผก็ได้ บ่จำเป็นต้องป่าวประกาศว่าข้าน้อยทาน 5 บาทเด้อ บ่ต้องไปบอกไผดอก มันได้แล้ว ขอให้เฮาตั้งใจจริงบ่ มีเจตนาบริสุทธิ์จริงบ่ ทรัพย์เฮาได้มา บ่ได้ลักขโมยไผมา แม่นบ่ เมื่อให้ไปแล้วเฮาบ่เสียดาย แม่นบ่ คันสามอย่างนี่โยม ได้บุญเต็มร้อย เพราะฉะนั้น อยากให้พ่อใหญ่แม่ใหญ่ญาติโยมพุทธศาสนิกชนเฮานี่ ได้ทำความเข้าใจเรื่องคำว่าสังฆทาน ครับ เพราะว่าคำว่าสังฆทานนี่ บ่ได้เน้นหนักว่าต้องมีคุถังเหลืองนะโยม บ่แม่น แกะเบิ่ง มันมูลค่าบ่เกิน 100-200 บาท แต่เขาขายให้โยม 500 โอ้ย กำไรล้นฟ้าล้นดิน จั่งว่าให้พากันใส่ใจเด้อโยม ที่เว้านี่ ผู้ใดเป็นผู้ขายก็แล้วแต่เด้อ ก็ซ่อยบ่ได้ อยากเครียดก็บ่จักแนวสิว่า อยากเครียดก็เครียด เฮาก็ บ่แม่นว่าพระมาตัดทาง ครับ คันโยมอยากขายโยมก็เฮ็ด อย่าเฮ็ดคืออาตมาเว้ามาก็แล้วกัน บ่จำเป็นต้องคูถังดอก ขอให้คิดมูลค่าตามความเป็นจริงสินค้าที่มีในตลาด สบู่ ยาสีฟัน รองเท้าแตะ หรือสิกระดาษทิชชู่ หรือสิกระดาษจานสู จานสูก็แล้วแต่ สิเป็นช้อนส้อม สิเป็นบ่วง คันโยมคิดว่าแนวใดโยมซื้อแล้วโยมใช้ได้ ก็จั่งเอาไปถวายพระ คันโยมซื้อมาแล้ว โอ้ย คันแม่นผู้ข้าบ่เอาเด้อ ก็อย่าสิเอาไปถวายพระ ส่ำนี้ล่ะ ให้ข้อคิดก็ได้ อาจารย์มีหยังสิเสริม นิมนต์ ครับผม ในความหมายที่กล่าวมาก็เหมือนว่า อยากให้เฮาได้ใช้ซื้อถวายสิ่งที่ประกอบไปด้วยคุณค่า คือใช้ เอาที่บอกว่าเอาใจใส่นั่นคือหมายถึงว่าให้ตรวจตราก่อนว่าเหมาะควรที่จะไปถวาย ส่วนราคาเนี่ยมันบางเทื่อเฮาก็บ่ต้องมีราคามาก แต่ว่าขอมันเป็นประโยชน์ ถวายแล้วเพิ่นได้ใช้ มันเกิดคุณค่าถ้าเพิ่นได้ใช้ แต่พิจารณาเบิ่งแล้วบางชิ้นบางอันนี่ ถ้าเพิ่นเอาไปแล้วบ่ได้ใช้ก็บ่ต้องถวาย เฮาก็เลือก คือวิธีแก้ไขก็คือว่า เฮาไปสรรหาสิ่งของมา แล้วก็มาจัดระบบเอง หมายถึงว่า ถ้าอยากเฮ็ดคือเป็นใส่คูถัง หรือใส่ถาดใส่หยังนี่ ครับ เฮาไปซื้อวัตถุแต่ละอย่างมา แล้วก็มาจัดใส่เอง ตัวนี้จะได้คุณค่ากว่า ถ้าไปซื้อแบบสำเร็จรูปที่เขาจัดให้แล้วนั่น บางชิ้นบางอันนี่บ่ได้ใช้ เช่นว่าชาตราม้านี่ บางเทื่อมีแต่กล่องครับ บ่มีชาอยู่ มันก็เลย อาจารย์พระครูครับ ขอแย่งเว้านิดจักหน่อย อันชาตราม้านี่ ผมเห็นตั้งแต่สมัยผมเป็นเด็กวัด 2515 พุ้นครับ พุ้นนะ บ่ทันได้เกิด มันคือเป็นเรื่องราวที่น่าจะแก้ไขได้แล้ว เพราะยุคสมัยมันเปลี่ยน พระบางรูปเพิ่นก็มีโลกออนไลน์เอามาชี้แจงให้โยมฟัง เฮาก็อยู่ในโลกออนไลน์ เพื่อเตือน เพื่อให้เอาใจใส่อย่างที่ว่า ก็เฮาก็น่าจะพัฒนาขึ้น เบิ่งหลายวัดที่เพิ่นเฮ็ดของสังฆทานถวายพระ อย่างวัดพิศวรารามนี่ เพิ่นซื้อมาก่อน แล้วก็มาจัดเรียงสิ่งละอันพันละหน่อย รวมใส่กระเช้า หรือว่าใส่กล่องใส่หยังทุกอย่างนี่ คันแนวนั้นได้คุณภาพ เพิ่นเลือกในส่วนที่เห็นควรว่าพระใช้ได้ เพิ่นจั่งจัดลงในคุหรือว่าจัดลงในถาด แล้วก็ห่อพลาสติก ทำแพ็กเกจจิ้งอย่างดี พอเบิ่งแล้วมันเกิดคุณค่าจากการที่เพิ่นถวาย นั้นเพิ่นเอาใจใส่ พอมาประเมินว่า เออ คันแนวนี้เป็นตาได้บุญ พอเฮามาเห็นสิ่งของแล้ว มีแต่แนวเป็นตาใช้ บ่มีชิ้นใดที่ได้ถิ่ม บ่มีชิ้นใดที่วางไว้ พอเห็นแล้วนี่เก็บ เก็บ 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 เพื่อเอาไว้ใช้ เพราะมันเป็นของมีราคา เป็นของที่ อันหาใช้หายาก เพิ่นสรรมาแล้ว คันแนวนี้โอเค เข้าท่าครับผม ครับ เพราะฉะนั้นเรื่องคำว่าสังฆทานนี่ ญาติโยมผู้ใดสงสัยก็โทรมาสอบถามได้เด้อ 0929092554 บ่จำเป็นต้องไปเอาถุงบักใหญ่ คุบักใหญ่ กล่องบักใหญ่ ไปตั๋วให้พระสงฆ์สามเณรหลงดีใจดอกโยม เอาธรรมดา ธรรมดา พระสงฆ์เพิ่นเข้าใจ เฮาสิมีน้อย เฮาก็ทานตามน้อย ตามฐานะของเฮา บ่ต้อง โอ้ คันเฮ็ดกล่องใหญ่ๆ นี่ พระเพิ่นสิดีใจ เฮาก็สิได้บุญหลาย บ่จักเฮ็ดให้เพิ่นดีใจ มันต้องมาปรับทัศนคติเฮาใหม่ แล้วก็ศึกษาเรียนรู้คำว่าทานคือการให้ ให้แบบด้วยความบริสุทธิ์ใจ ทานบาทหนึ่ง 2 บาท 5 บาท 10 บาท มันก็เป็นสิทธิของเฮา การทำบุญให้ทาน บ่มีกำหนดกฎเกณฑ์ว่าต้อง 100 ต้อง 500 ต้อง 1,000 บ่มีโยม มีแต่คนนี่ล่ะเว้าเอา เว้าเอา เพราะหยัง เพราะอยากได้หลาย แต่ความจริงแล้ว ให้ทาน ให้ตามเกิดตามมีที่พอเหมาะ หนึ่ง ให้แล้วเฮาบ่ถึงขั้นว่าเฮาต้องอดกิน สอง ให้แล้วเฮาบ่ถึงขั้นว่าเฮาบ่ได้ใช้ซะเลย เพราะให้พระไปแล้ว บ่แม่นแบบนั้น ให้ไปแล้วเฮาต้องดำเนินวิถีชีวิตได้ปกติคือเก่า บ่เดือดร้อน บ่ขัดสนลงกว่าเก่า เพราะการให้ นี่ต้องทำความเข้าใจจั่งซี้ คันผู้ใดคิดว่า โอ้ย คันให้ สมมุติว่าทานไป ทาน 100 ย้านบ่สมหน้าสมตา เฮาก็คนจบคนงาม คันไปคิดแนวนั้น ตายเด้โยมเอ้ย เฮาก็หน้าตาพอสมควรอยู่ โอ้ย สิไปทาน 100 200 บ่ได้ มันต้อง 1,000 เป็นอย่างต่ำ แต่ความจริงเฮาบ่มีรายได้หยังสิไปทานเทื่อละพัน อ้าว ตายแล้วโยม นี่ล่ะ เจ้าของนี่สิเดือดร้อนบาด เจ็บเป็นเอ็นอุ่นมา เงินซื้อยาพาราก็บ่มีบาด ว่านั่นเดือดร้อนคันแนวนั้น ในสังคมไทยนี่ ประเภทให้ทานและเดือดร้อน สามีภรรยาแยกทางกันเพราะการให้ทานนี่มีมาแล้ว เพราะหยัง เพราะไม่เข้าใจกัน เพราะไม่ปรึกษาหารือกัน หม่องนี้ครับอาจารย์พระครู ผมเคยสอยหมัดน้อยๆ นำแม่ออกอยู่เรื่อย ครับ อันข้าน้อยพร้อมครอบครัวเด้อ เพิ่นว่า ยามเพิ่นมาทาน ครับ ผมก็เลยถามว่า แม่ออก อันที่มาทานมื้อนี้นั่น หนึ่ง ได้บอกลูกให้ลูกย่อมือนำแล้วบ่ บ่ ได้บอกผัวบ่ แล้วสิมาบ่ ลาวอยู่นา อ้าว เจ้ามาตั๋วข้อยติซั่นนี่ว่าพร้อมครอบครัวนี่ เจ้ามาผู้เดียวนี่ ผมว่า ผมสอยเรื่อยเด้ โอ้ คำว่าพร้อมครอบครัวนี่ มันต้องหมายถึงพร้อมจิตพร้อมใจ ย่อมือสาธุนำกัน บ่แม่นว่าเมียไปทานแต่ผัวคัดค้าน แม่ไปทานแต่ลูกเฉยๆ บ่ยินดีนำ นี่เขาเอิ้นว่าบ่แม่นพร้อมครอบครัวเด้แนวนี้ เอ้า มีสายโทรศัพท์มาครับ ครับ ฮัลโหล เจริญพร ขอน้อมนมัสการค่ะ หลวงพ่อพระครูทั้งสอง อ๋อ ดำนาแล้วล่ะบ่ คือได้โทรศัพท์เนาะ กลางคืน กลางคืนก็เลย กลางเว็นก็ลงคือเก่าหั่นนะ โอ้ จั่งแม่นเฮ็ดปานสาวส่ำน้อยเนาะ โอ้ย เฮ็ดไปซั่นล่ะ มันมีปากมีท้อง มีกินมีทานหน่อย น่ะ เกิดมาเฮ็ดดอก เอ้า สุขภาพดีแข็งแรง เว้าเรื่องคุสังฆทานนะข้าน้อยเนาะ เป็นจั่งใด อยู่ทางบ้าน อำเภอกุดข้าวปุ้นนี่มีอยู่บ่ คือเว้ามานี่ เห็นอัน ก็บ่ เพิ่นก็เว้าอยู่หั่นล่ะ พวกกันเขาเจ้าแกะกล่องออก มีสองคุเท่านั้นล่ะ นอกนั้นก็ ข้าน้อยก็เว้าอยู่เรื่อยนะ ปีนี้บ่เอาหยังดอก สิเอาอันหลอดไฟดอกไปให้เพิ่นใช้ พอได้ให้เพิ่นเปลี่ยนเพิ่น เอาละ บาดนี้มาฮอดเทียนพรรษาละบาดนี้ สิได้เว้าเทียนพรรษาแล้วซั่นบาดนี้ ก็เลยเอาหลอดไฟไปข้าน้อย ยินก็ไปเฮ็ดอีหยังอยู่วัด หมู่ยินหมู่กันไป พากันไปซื้อผู้ละหลอดสองหลอด ได้หลายหลอด เว้ย คันบ่มีให้นั่น ข้าน้อยนั่นว่าเอาข้าวสารกับเทียนดอกไม้พอแล้ว เทียนกล่องสองกล่องก็ยังดี ข้าวสารนี่เพิ่นแฮ่งได้ใช้ประโยชน์แล้ว พระข้าน้อยว่า ข้าวเจ้าก็ได้ ข้าวเหนียวก็ได้ คือโบราณ โบราณเฮาข้าน้อยว่า แนวจั่งซี้ แนวเว้านำอาตมานี่ มันต้องไปปรึกษาผู้รัตตัญญูเด้ มันต้องไปถามพ่อใหญ่แม่ใหญ่ พ่อปู่แม่ย่า ยามจั่งซี้ ไปวัดนี่สิเฮ็ดจั่งใด อีแม่ อีพ่อ แม่ใหญ่ พ่อปู่ ต้องไปถามเพิ่นเนาะ อาตมาว่า ไปปรึกษาเพิ่นซะก่อน เพิ่นก็สิแนะแนวแนะนำ เฮาก็สิฮู้เบิดบัดนี้ ก็ดีอยู่ เห็นคู่สองคู่นั่นก็คือรุ่นน้อยๆ ที่เขาบ่ได้ฟังวิทยุ ที่เขาบ่ได้สนใจอิหยังหั่นนะ อ๋อ คือไปก็สังเกตคนอยู่ ก็มีคู่ นอกนั้นก็บ่มีดอก ก็สิเป็นเทียน เป็น สิเป็นเครื่องใช้แนวอื่นล่ะค่ะนะ เป็นผ้าอาบน้ำฝน นี่ล่ะค่ะนะ น้อมนมัสการก่อนนะ สาธุ สาธุ แม่มโนราเด้อพี่น้องเด้อ เพิ่นโทรมา โอ้ เพิ่นได้เว้าถึงเรื่องเทียน เทียนนี่ก็จัดเข้าเป็นสังฆทานคือกันเด้เนาะ อาจารย์พระครูเนาะ ครับผม บาดนี้ เรื่องสังฆทาน ก็คิดว่าพุทธศาสนิกชนเฮา น่าสิมีความเข้าใจแล้วนะ คันตั้งใจนะ ครับ ขอให้ตั้งใจ เพราะว่าการสิทำบุญทำทานนี่ เจตนาก่อนสิให้ต้องกลั่นกรองซะก่อนเด้ อ้าว สมมุติว่าญาติโยม สมมุติว่าผู้ฟัง โอ้ย ผู้ข้านี่แหล้ว มีกล้วยสุกอยู่เครือหนึ่ง โอ้ย กล้วยน้ำว้าเครือนี่สุกอยู่เครือแน่แล้ว ก็เลยตัดมาบ่ม นับเบิ่งหวีแล้ว มีอยู่ 10 หวีจั่งซี้นะ ก็แบ่งไปทานซะหวีหนึ่ง หรือแบ่งไปทานซะสองหวี เหลือแปดหวีก็เอาไว้แบ่งพี่แบ่งน้อง เอาไว้ถ้ากินเจ้าของ จั่งซี้ บ่แม่นว่า คันมีเครือเดียวเด้ คันมีอยู่ 20 เครือก็เอาไปทานเครือหนึ่งจั่งซี้ก็คืออยู่ ครับ เว้าถึงมาบัดนี้อาจารย์พระครู สังฆทานนี่ หว่างเข้าพรรษานี่เนาะ ผู้ใดก็อยากถวายเทียนพรรษา ชาวพุทธทั้งเบิดมีการถวายเทียนพรรษา หลายคนก็ปิ๊งไอเดียคนยุคใหม่สมัยใหม่ ผู้ที่เข้าใจเหตุบ้านการเมือง เข้าใจวิถีชีวิตความเป็นอยู่ของพระสงฆ์สามเณรในวัดวาอาราม ว่ายุคสมัยซุมื้อนี้น่ะ เพิ่นก็ใช้อยู่เทียน แต่ว่าใช้น้อย ใช้แต่ยามจุดบูชาพระรัตนตรัย ทำวัตรสวดมนต์เช้า ทำวัตรสวดมนต์แลงเสร็จแล้วก็ดับหั้นนะ แต่ว่าอันแนวใช้บ่อยๆ ใช้อยู่ตลอดชีวิต คือหลอดไฟฟ้า หลอดแสงสว่าง ครับ ตื่นขึ้นมาก็มือปั๊บโลดเด้ แม่นว่ากดสวิตช์โลดเด้ จ่าย กดนั่นคือกดสวิตช์ คือกดจ่ายเด้ คัน เอา ใส่ว่าพระบ่ใช้เงิน บาดนี้คัน โอ้ย มื้อนี้ฝนบ่ตกหลายมื้อแล้ว ฮ้อน ตื่นขึ้นมาก็ตับ กดสวิตช์พัดลมจ่ายเลยเด้ ครับ สินอนก็กดสวิตช์ตับ จ่ายค่าไฟเด้ เพราะต้องเปิดพัดลมนอนเด้ ครับ หลับอยู่ก็ต้องจ่ายนะ คันวัดใดบ่จ่ายค่าไฟ บ่นานก็สิถูกถอดมิเตอร์ออกจากเสาไฟฟ้า อดกันทั้งวัด เนี่ย หม่องนี่ล่ะญาติโยม อยากให้โยมคิดพิจารณา แต่ว่ามีแนวอยากมาฝาก ก็คือว่าเดี๋ยวนี้กล่องสินค้า โยมซื้อเทียนพรรษา เทียนไฟฟ้า เทียนไฟฟ้า ครับ เพิ่นก็ แม่ออกเพิ่นก็ทันสมัย เพิ่นก็ซื้อเทียนไฟฟ้า แนวใดสิงาม แนวใดคิดว่าสิได้บุญ เพิ่นก็สรรหามา มาถวายเทียนพรรษา โอ้ แม่คือได้เทียนงามแท้ แนวนี้ล่ะ มันจั่งบ่ย้อย เพิ่นว่า ลมพัดก็บ่มอด ลืมมอดก็บ่เป็นหยัง มันบ่เปลือง เพิ่นว่า ครับ มันใหญ่แต่โตมันซื่อๆ เด้ เพิ่นว่า มันบ่เปลืองไฟ เพิ่นว่า โอ้ แม่ออกเพิ่นเข้าใจ แต่ว่าเบิ่งในกล่องสินค้าอาจารย์ ผมสิให้อาจารย์เฉลยนะ เป็นจั่งใด ในกล่องสินค้า เทียนพรรษา เทียนก็สิแม่นเล่มส่ำแขนผมนี่แหละครับ ยาวประมาณแขนหนึ่ง เป็นเทียนไฟฟ้า ครับ อะแดปเตอร์มันก็สิส่ำ 5 วัตต์นี่ล่ะ อ๋อ ในกล่องสินค้าว่าเทียนพรรษาสะเดาะเคราะห์ โอ้ย ได้อันนี้ประกันตัวนี้ เอ้า นิมนต์อาจารย์เฉลยว่า เทียนพรรษามันสิสะเดาะเคราะห์จั่งใดครับ คือการโฆษณาเกินจริงนี่ บ่ว่ามีแต่อยู่ในกล่องกระดาษ อยู่ในโลกออนไลน์ก็หลาย ครับ คันบ่ฮู้ว่าเฮาเกิด พ.ศ. 13 เขาก็สิบอกว่า คุณจะเบิดหนี้เบิดสิน เบิดเคราะห์เบิดกรรมเบิดเวร ถ้าจะซื้อวัตถุมงคลสิ่งนี้ ค่าบ่แม่นน้อยเด้ครับ เป็นพัน นี่ก็ทำนองเดียวกันครับ สิ่งที่เอามานำเสนอ คันสิว่าเทียนธรรมดา เป็นเทียนไฟฟ้าธรรมดา มันก็คุณค่ามันก็บ่หลายครับ ครับ ถ้าเพิ่มคำเว้าว่าสะเดาะเคราะห์แก้กรรมแก้เวรไปสิ เหมือนว่าคุณค่ามันจะเพิ่ม ตอนแรกก็บ่อยากได้ดอกเทียน แต่ว่าพอได้ยินคำว่ามันสะเดาะเคราะห์ได้ เฮาก็รู้สึกว่าโชคบ่ดีปานใดช่วงนี้ ซื้อลอง มันก็เลยเข้าทาง แสดงว่าพ่อค้านี่ เขามีเป้าหมายลูกค้า แล้วก็เขามีเหยื่อ ลูกค้าเป็นเหยื่อ บุคคลมีหลายประเภท เขาเดาใจของลูกค้าออกว่า ผู้นี้ควรเป็นเหยื่อเฮา เขาก็เลยสะเดาะเคราะห์ได้พร้อม บ่ธรรมดา ก็บ่ได้เป็นไปตามที่เขาเว้า คือเฉลยว่า ถึงเขาบอกว่าสะเดาะเคราะห์ได้ก็ตาม ความเป็นจริงการจะสะเดาะเคราะห์แก้กรรมแก้เวรนี่ มันต้องปฏิบัติเอง บ่แม่นว่าเทียนกองหนึ่งสามารถแก้เคราะห์ได้ตลอดชีวิต เป็นไปบ่ได้ครับ ซึ่งเกินความเป็นจริงครับ ทุกอย่างองค์สมเด็จพระสัมมาสัมพุทธเจ้าที่บอกว่ามันต้องเป็นการกระทำคือกรรม บ่แม่นผู้ ครับ ผีสางเทวดาดลบันดาล บ่แม่นกองเทียนดลบันดาล ต้องเป็นจากการปฏิบัติตน จั่งสิสามารถแก้กรรมได้ สะเดาะเคราะห์ได้ครับ แม่ออกก็สิหลายคนอยู่บ่ เป็นจั่งใดคือมีเคราะห์ อยากสะเดาะเคราะห์ อ้าว คันผู้ใดอยากสะเดาะเคราะห์ ก็เตรียมผ้าขาว บ่ต้องโกนผมก็ได้ ไปบวชอยู่วัดใดที่เฮาศรัทธา ไปปฏิบัติกรรมฐานจัก 3 เดือนเบิ่ง โยมเอ้ย บ่ต้องไปให้พระอาบน้ำให้ดอก มันขะลำ ครับ บ่ต้องไป โอ้ย หลวงพ่อ หลวงตา ข้าน้อยอยากมาอาบน้ำมนต์ โอ้ย เอาน้ำมนต์เทลงน้ำโขง ไปโตลงน้ำโขง อาบได้สามประเทศ ห้าประเทศพุ้น แต่ว่าอยากสะเดาะเคราะห์ ตื่นขึ้นมาพัด ผู้ลางคนว่า ด่าฮีตด่าฮิงด่าผัวด่าลูกมาตั้งแต่แกะขี้ตาขึ้นพุ้น ครับ มันมาสิเบิดเคราะห์ อันเคราะห์ เคราะห์ สะเดาะเคราะห์ ไอ้เคราะห์ตัวนี้มันคืออีหยังครับ อาจารย์พระครู สระเอ คอควาย รอเรือ สระอา สระอะ หอหีบ การันต์ สะเดาะเคราะห์นี่ มันแปลว่าอีหยัง สิ่งที่เป็นมลทิน สิ่งที่บ่เป็นมงคล สิ่งที่บ่ดีบ่งาม เขาเอิ้นว่าเคราะห์ ที่นี่เคราะห์มันก็เกิดจากผลจากการสั่งสมความโลภ ความโกรธ ความหลง มันกลายเป็นมลทินทางจิตใจ พอจิตใจบ่อยู่ในศีลในธรรม ตกอยู่ใต้อำนาจของตัณหา มันก็นำไปสู่เคราะห์สู่เข็ญครับ นำไปสู่ความบ่ดีบ่งาม เพราะว่า ครับ ภายในถูกตัณหาเป็นสนิม เป็นเหตุให้จิตใจตกไปสู่ฝ่ายต่ำ ฉะนั้นครับ ในทางพุทธศาสนา พระพุทธองค์เพิ่นจึงแนะนำให้ฝึกฝนอบรมจิตใจ จิตใจดี บ่ตกอยู่ใต้อำนาจของตัณหา บ่ถูกตัณหาครอบงำ จิตใจบ่เศร้าหมอง บ่ถูกมลทิน คือตัณหาเจือปน ครับ ถึงเจือปน แต่ว่าก็บ่ให้มันครอบงำหลาย คำว่าเคราะห์มันก็จั่งสิเบาไป นี่คือเป็นแนวทางที่แก้เคราะห์ หลายๆ คน ครับ ไปให้เพิ่นพรมน้ำมนต์ให้ นั้นเป็นภายนอก ได้กำลังใจเล็กน้อย แต่ว่าถ้าบ่แก้พฤติกรรม บ่แก้ความคิด บ่เป็นสัมมาทิฏฐิ บ่ให้ทานรักษาศีล บ่บำเพ็ญบุญสร้างบารมี เคราะห์มันจะก็บ่หาย คันอยากให้หายก็คือต้องมีการปฏิบัติอย่างที่พระอาจารย์ว่า นุ่งขาวห่มขาว ไปสะเดาะเคราะห์เจ้าของเอง หม่องนี้ เ เอากายเอาใจไปฝึกฝนอบรม หม่องนี้สามารถเปลี่ยนแปลงชีวิต ยกฐานะจากคนไปสู่ความเป็นมนุษย์ จากมนุษย์ไปสู่ความเป็นเทวดา จากเทวดาไปสู่ความเป็นพรหมได้ ย้อนปฏิบัติเจ้าของ นะ มีสายโทรศัพท์มา ครับ เจริญพร นมัสการเจ้าค่ะ หลวงพ่อพระครูทั้งสอง อ้าว สะเดาะเคราะห์บ่ยาย หรือสิว่าจั่งใด บ่คือแนวล่ะ หลวงพ่อเอ้ย ฟัง เพิ่นว่าผ้า ซื้อผ้ากัน มันเป็นตาอุกอั่งแท้เนาะ เพราะฉะนั้น นั่นละ ให้จื่อไว้ คันเขาบ่ให้แกะเบิ่ง อย่าซื้อเด็ดขาด ย่างหนีโลด โอ้ย บ่กล้าไปซื้อดอก คันมันแนว คันพูดถึงสิซื้อ ถึงว่าซื้อก็ไปถือของปลอมนั่นติ คันแม่นมี คันแม่นว่าได้ซื้อ สิให้หลวงพ่อพระครูน่ะไปซื้อ โอ้ย ซื้อนำข่อยก็ ข่อยก็ขายแพงแล้ว ให้พาไปซื้อตัวผู้เก่ง ผู้ไปจักซื้อ มันย้านปลอมนี่แหล้ว คันมันปลอม ปลอมแนวนี้ อ้าว อยู่ดีมีแฮง เอาไปคิด เอาไปคิด บอกลูก บอกหลานนำ โอ้ย ขะน้อย ฟังอยู่ จังว่าแม่หมอ สาธุ เวลาเพิ่นโทร ฟัง จักสิถวายแนวใดล่ะ ถวายค่าไฟค่าหยังไปหั่นล่ะ สะเดาะเคราะห์ก็ได้ อ้าว เจริญพร โตที่สำคัญ โตที่ญาติโยมสิเป็นเคราะห์ ก็คือกินของสงฆ์ ตัวนี้เคราะห์เป็นเสนียด เป็นจัญไร ข้ามภพข้ามชาติ ทุกข์ยากปากหมอง ตายแล้วไปเป็นเปรต ข้ามภพข้ามชาตินะโยมนะ ยักยอกของสงฆ์นี่ จึงฝากไว้ เพราะหยัง มันเกิดมาจากหยัง เกิดมาจากมิจฉาทิฏฐิ ถวายพระสงฆ์อยู่ ถวายสงฆ์อยู่ แต่หากตาสีตาสา เป็นผู้เอาไปครอบครอง เอาไปเป็นผู้บริหาร เอาไปเป็นผู้บริโภค เอาไปเป็นเจ้าเป็นจอม นี่เคราะห์แท้ แต่ว่าเคราะห์นี่มันบ่ได้ให้ผลในมื้อนี้มื้ออื่นเด้ พู้น มันให้ผลในอนาคตกาลชาติหน้าพู้น บางอย่าง บางอย่างก็ได้เคราะห์ในปัจจุบันชาติ เพราะฉะนั้น คิดดี พูดดี ทำดี คบคนดี ไปสู่สถานที่ดี จึงขอให้ญาติโยมเฮาได้พิจารณา ต่อไปก็พากันตั้งอกตั้งใจ แผ่ส่วนกุศล อาตมาสิพาว่า อิทังเมมาตาปิตุนังโหตุ สุขิตาโหนตุมาตาปิตโร ขอส่วนบุญนี้จงสำเร็จแก่บิดามารดาของข้าพเจ้า ขอให้มารดาบิดาของข้าพเจ้า จงมีความสุขเถิด อิทังเมญาตินังโหตุ สุขิตาโหนตุญาตโย ขอส่วนบุญนี้จงสำเร็จแก่ญาติทั้งหลายของข้าพเจ้า ขอให้ญาติทั้งหลายของข้าพเจ้า จงมีความสุขเถิด ขอให้ญาติโยมพุทธศาสนิกชนทุกท่าน ฝึกเจริญแผ่เมตตาก่อนหลับก่อนนอนซุมื้อซุมื้อ อันนี้ก็เป็นส่วนหนึ่งที่จะเฮ็ดให้เฮาเบิดเคราะห์เบิดโศก นี่คือหลักทางพุทธศาสนาเพิ่นแนะแนวแนะนำให้ประพฤติปฏิบัติจั่งซี้ สำหรับค่ำคืนมื้อนี้ เบิดเวลา อาตมาภาพทั้งสองรูปก็ขออำลาพาจากศรัทธาญาติโยมผู้ฟังทุกท่านทุกคน ขอให้นอนหลับฝันดี เจริญพร